އަސްލު މި މުބާރާތް މި ފެށުނީ ވަރަށް ދަށްކޮށް ދޯ ޓީމު އެކި މީހުން އިންޖަރީސްތަކާ ޕްރެކްޓިސްއެއް ނުކޮށް، އެހެން ރަށްރަށުން ވަރަށް ވަރުގަދަކޮށް މިފަހަރު އަސްލު އައިސް އޮތީ އެންމެ އެއްކޮށް ކުޅެ. މި ޓީމުގަ އެބައެއް ނެތް. އެހެންވެ ފެށި ދެ މެޗުން ދަށްވެފަ މީނީ. ދެން ކުރިއަށް އިން ތިން މެޗުން މޮޅުވެއްޖެޔާ އަދި ސެމީގެ ޖާގައެއް ލިބޭނެ ކަންނޭނގެ. މި މެޗު ދެން އެންމެ އެދެވޭ ކުޅުމެއް ނޫން، އެކަމު ސެންޓަރު ޓީމާ ބަލާފަ ރަނގަޅު ދެން.